្ញុំសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាសូមប្រគេនពរនិងសូមចម្រើននូវពុទ្ធពរទាំងឡាយ4ប្រការគឺអាយុសូមឲ្យព្រះករុណាព្រះគុណជាអង្គម្ចាស់គ្រប់ព្រះអង្គមានព្រះជន្មាទីឃាយុវែងយឺនយូរជាងរយព្រះវស្សាវណ្ណៈយេតាញោមញាតពុកម៉ែបងប្អូនមានសម្បល់កាយារលើប្រលងភ្លឺព្រិចដូចពេជ្ររៈស្មីប្រងសម្ោតវាតោងរមៀលធ្លាក់សុខៈហើយសុខទាំងផ្លូវកាយសប្បាយទាំងផ្លូវចិត្តឥតមានទុក្ខសោករោគវិបត្តិមោះមីភ័យអសន្នអន់ក្រពលៈសូមមានកម្លាំងខ្លាំងព្រានអញ្ជើញទៅកាន់ទីកន្លែងណាចេះតែសុខចេះតែចម្រើនកើនសម្បត្តិគ្រប់ប្រការពរទាំង4នេះសូមចម្រើនកើតមានដល់ព្រះករុណាព្រះគុណជាអង្គម្ចាស់ញោមញាតពុទ្ធបរិស័ទទាំងអស់ដែលបានអញ្ជើញមករួបរមជួបជុំប្ររពកម្មវិធីបុណ្យសាមគ្គីគ្នាមួយមិនដឹងហៅថាបុណ្យអីណាញោមបនធម្មទានអញ្ចឹងណានៅក្នុងសាលាបននេះដ៏មានភក្ត្រាប្រ5ញញឹមប្រប្រៃសបាយរីករាយគ្រប់រូបក្រោយពីឆ្លងផុតពីជំងឺកាចសាហាវម្លោះហើយមើលមុខមើលមាត់រស់តទៀតហើយយើងធ្វើបនតទៀតហើយខ្ញុំប្រកាសរណាអាត្មាភាពបានមកចូលរួមជួបប្រភ័ក្រដ៏ស្រស់ថ្លារបស់ញោមញាតពុទ្ធបរិស័ទក្នុងឱកាសនេះទទួលភារៈសម្ដែងព្រះធម៌ទេសនាជាធម្មទានក៏សូមអស្ចារ្យស្រ័យខន្តីអភ័យទោសផងដែរព្រោះខន្តិមរយៈធម្មាយអាល័យចូលមលុបតាំងពីគេកើតអាជំងឺ COVID-19 នឹងមកអាត្មាចូលមលុបរហូតដូចនាងទាវអញ្ចឹងទៅតែចាញ់ពីមលុបទៅតែញោមប៉ណ្ណនាងទៀវជំនាន់នាងទៀវគេចូលមលុបគេកាន់អសស្អាតអាត្មាចូលមលុបកាន់តែយូរដូចពស់ប្រេងហ្នឹងមកកាន់តែខ្មៅឡើងខ្មៅឡើងជំនាន់នាងទៀវគេចូលមលុបគេចាញ់មកវិញគេបានប្តីអាត្មាចាញ់ពីមលុបគេទៅហើយគ្មានប្តីគ្មានអីទេហើយឥឡូវមកជួបញោមញាតថ្ងៃនេះសំដែងព្រះធម៌ទេសនាបើលើសបើលួសបើខុសតោះឆ្កមឆ្កងរំលងមិនទំនងត្រង់ណាមេត្តាសន្តោសប្រោះបណីអធិស្រ័យដល់ខ្ញុំកណាធម្មភាពដែលមានចំណេះចេះចាំតិចតួចស្ដួចស្ដើងប៉ើងរាងបាយរៃវសាខ្ចីវ័យក្មេងសំឡេងមិនល្អធေါ်ក៏មិនតន់ល្អិតចិត្តក៏មិនចង់ឲ្យលៀងឃ្លៀងឃ្លាតពីប្រពុតដីកាចេះត្រង់ណានឹងថ្លានឹងថ្លែងសំដែងត្រង់ណោះជួននៅត្រូវចិត្តញោមប្រុសវខោះចិត្តញោមស្រីជួននៅត្រូវចិត្តខាងយាយតោះបតីខាងតាជួនទៅប្រកបត្រូវខាងអាចារ្យខុសឲ្យដូនជីបើប្រកបត្រូវខាងនារីខុសឲ្យយុវជនហេតុដូច្នេះហើយមានតែសូមអធិស្ឋានអភ័យអត់ទោសដល់អាត្មានឹងបានថ្លាថ្លែងសម្ដែងទៅតាមសមគួរដល់ពេលវេលាគ្រានេះឯងសូមប្រគេនពរនិងសូមចម្រើនពរនមោតស្សភគវតោអរហតោសម្មាសម្ពុទ្ធស្សនមោតស្សភគវតោអរហតោសម្មាសម្ពុទ្ធស្សនមោតស្សភគវតោអរហតោសម្មាសម្ពុទ្ធស្សសូមលើកហត្ថាប្រណមបង្គំគោរពរំលឹកនឹកដល់គុណព្រះដ៏មានបុណ្យភក្តិអរហន្តសម្មាសម្ពុទ្ធជាបរមគ្រូព្រមទាំងគុណព្រះធម៌និងគុណព្រះសង្ឃដោយសេចក្តីគោរពដ៏សង្ខេបបែបខ្លីដើម្បីឲ្យកើតកើនចម្រើនជាពរជ័យដល់យាយដល់តាដល់អាចារ្យដល់ប្រសង្ឃគង់កំឡុងក្នុងបញ្ញាសាលដ៏ត្រកាលក្នុងវេលាគ្រានេះសូមទេវតាថែរក្សាប្រគុណជាអង្គម្ចាស់ទាំងអស់អង្គសាងភ្នួសបួសបានសេចក្តីសុខសំណុកស្រួលកំឲ្យ
มนจุงือชื่อเปียดเบียดเบียนเนื้อรอโหดจะปรดจะเปลี่ยนชันเจริญระบบชันปูดระแบกขมเอาจังตำแรกทวีมันเตือนเนื้อราซาปปุตตศาสนาก้มเอาอองนาสักบานในสอดดูสิกได้ปรัชนาหนึ่งจำรานจิปโปจีดอลยีดอลตาดอลลาจาดอลโดนจีเนรีบราตังอ้อเมียนสกปรกละอ้ออายุแวงกมเอาเมียนจำงือกมเอาชื่อเปียดเบียดเบียนละหัดละไฮจบได้ชื่อจึงชื่อกบาลชื่อกบงชื่อตะไซชื่อตะทรงชื่อลงชื่อตะเกียบบอกบอมกอมปอกอโลกกายวโลกเปรียคลงสรายบังทั้งไงตักนมไพรตักนมปแอมเลือคลันเลือสกอลเลือาซิดกองเสียปลายปะพลาเจนปิรูปเรียงกายจมือแตงหลายกมเอาการเมียนในซอเตียงจมือใส่เตียงจมือเพราะเตียงจมือจ้าเตียงจมือทำไมจมือประดาสายบะใส่จมือเอ็ดซีดาจมืออีโบลาจมือซาจมือโคโรนาจมืออันสตรากำเอาการเมียนดาวโยมลาฉลองไอพอดรุดรวยปีจมือฉลองกรุบประเภทโดยเสกใดปัฒนานะโยมนะลมดับปีนิตรหนึ่งตรึงเลือกยกประท้อหมกสมดายเงรีใบมกคางช่วยประหัวขยมประกาศนะเคยนสอลวัฒโบราณจ่าโบราณมรูปจ่าประจ่าเปรงประเกณฑ์ตายพองประเกณฑ์ตะเกาะพองลุยสับธาเด็กคนน้อยช่วยเตสนาเอาขมเองขมเองสดับยลพองเอาขมเองเจสดับถอยขมเองเจทวีบอลพองอันนั้นประยองกอดกอดสับมาไหมนั่งสับทานจังไปปลัวถ้าจ้าจ้ากี่ทลอบบูกี่ทลอบเรียนกี่ทลอบเจ้กี่ทลอบดังให้นาซาลแต่ขมเองขมเองเนี่ยถูกไหมเออขมเองขมเองเจ้สนับท่อเออต่อเวนไปยีเตี้ยเตี้ยแจ้จังอาธรรมะก็เกิดเมื่อรอท่อไอเตะไอซ้อมตามสนมปอยมจ้าโบราณนี่เบิ่งยีปีวัดเท่าวิ่งโจลเจวัดเท่าโบราณไปเตะกับพรนั้นนะโยมไปจนมานได้เก้าปีเปรียบองอาธรรมะตีจองบานพระองค์นั่นไงกายปีได้หายโยมเบิ่งยีไปเชื่อเบิ่งกระยุงคลำมันไทยสายกงโยมมวยประหยัดได้กระจับโยตินลุ่ยบอร์เตบัตนะนั่งเจ้าไปเตะกับพรนะจนแวนละอ่อนนะจอมจุนปอโยมไอ้บานเชียงมาร้อยนะปอขยมกนาธรรมเพียบนักเคยตามปัดประทอประปุตนั้นมันแมนสำรับแต่มนุษย์จ่าเตมนุษย์ขมยมวยจำนวนกอดชันแต่โยธาดอลบอลขยมเตนิมนลกรูนี่ลกรูนุ่มมาเตะเอาใยตาสดับเตนิมนลกตานี่ลกตานุ่มมาเตะเอาใยตาสดับพอเจ้าสดับแต่ใยตาเตะเจ้าครูนัยไม่ก็มันสดับพอปลัวยีปลัวตากอดทลอบบัวกอดทลอบเรียนกอดทลอบสดับโลกเตสนานั่งมันดังท่าออกประมาณอองเฮาอีเต้เบื่อรอบๆมันชี้เนี่ยเต้สดับตามวัตจุตามมันเย่ก็เมียนลุ่ยจอลวัตจุเตี้ยก็แต่เมียนนะให้สอบทั้งไงยีคลากอดทากอดสดับตามปลูทูกอดสดแต่เมียนปลูทูกอดสดับเตี้ยนอให้บ่โดยชี้เนี่ยให้สอบแบบสอบยางให้กอดเมียนจำแนกแจ้ให้บ่เนื้อต่อแต่ขมิงเต้ได้มันตอนแจ้ไอ้จังกูแต่ขมิ้นยังเรียนได้กิธาตะเปียงสนองอ่ะใส่ก้นปลอสไรสนองมาได้อย่าปกรูปมาได้บัดตื้อเกยชั่วโมงมาได้อย่าปกนึกนังก้นแต่งลายได้เมียนกัดติญูนึกอึปกมาได้อาจเอาปุ่นเรียนนึกลูกแต่งใบจังอดปีไม้ปีเออตั้งเวนึกก้นตะเปียงสนองอ่ะใส่ปั้นนัดตอได้อ่ะใส่นังช่วยไทยอาซาตะเปียงพองบ่มันไทยอาซาติตะเปียงนังเวียดดอกเจตเจตบายแม่จันชงายปีกุมมาใส่เป๊กกัดสโลปังเฮ้ยขมิ้นบานสนองอะใส่ไอ้เถอะอย่างนั้นมันก่อนประสัยสนองมันได้ยาปกตอนละมันได้ยาปกนายน้อมไอ้สกอลแบบไปนี่วับท่อสำได้สำดาสเลียแปะตำเนียมตำลอบโจลจะนอมจะน้อมโจลบ่นโจลกาแบบไปนี่ศาสนาระบอยืงไอ้แบบก่อนจะเจนจังเฮ้ยอัดไปยืงเต๋อก่อนจะนึกแต่เจ็ดเพื่อบ่นเอาอินจังเอาประมาณถ้าเบื่อยืนพลอดกำนัดตึกเกิดจะแปลกไอ้แต่เวียนเมียนจ่ายเธอบอลน้อยรวยมาวิ่งได้นะไอ้บุษณีจ่ายมันจะเธอบอลไอ้เราแต่ยืนพลอดกำนัดตึกเกิดตีเท้าเตี๊ยบไอ้มันดังนานาเธอบอลเอาไอ้เต้บ่เดาชนะเฮ้ยตอนเราปังเรียนจ่ายก็จะเฮาไอ้ได้ตรังนังเฮ้ยบานเชียนาทะบันกะเศรษฐีโยมจังไอ้โกนสดับท้อ
จูลโกนน่ะมังโกนมันโจลจัดลูกเตมันโจลจัดสดับท้อจูลโกนมาสดับเอาไอ้โกนมาสดับท้อดำใบโยประไข่ไอ้โกนนั่งมาสดับหลังงี้ตะเตียนลุยทลายสดับท้อตรองทันลูกเตท้อไอ้มันดังเนี่ยดังแต่อันจะสดับท้อมาไงเนี่ยหลังงี้บานลุยเตระจูลโกนมาสดับรอหลังไงเราถนัดจูลละโกนมาสดับสดับอยู่ๆเอานึงเคยโกนมาสดับซีชโนลให้เอาตำลางทลายเอาไอ้โกนอะอุปมาทางไงนั่งเอามาปอนจังนะเบอร์สัญญาโกนไอ้สตับจำบ้านมาเกียท้าเอาไอ้ปีปอนแม่นะแม่นะไอ้นอหลือแต่งจังเกมาดอลคือสตับปุ๊บบ้านนะลูกเตะทานจังอันนั้นอันจำมาเกียท้าให้ปนังแต่ดอลเงี้ยบ้านปีปอนนะแต่ดอลเงี้ยตีเอามาปีปอนมาลุยลุยไอ้สตับท้อไอ้ท่าบ้านจำมาเกียท้าไอ้ปีปอนเนาะแล้วจำไหมเบอร์จำสูตรมาเมื่อดาวตรอไอ้ท้าท่ามันเติร์ดจุดลูกท้าด้วยสูรไหมอันท้าก็เวมเติร์ดสอบใบยังปีปอดนังเขมรบานเตอออดอแดลแล้วใส่เติมมาซาติดสดับไอ้บ้านบริการน่าสดับบานเฮ้ยนังบานลอยปีปอดนังอ่ะนังอุปมาตามไล่ยังอะไรติดชอบก้นนังหมดสดับจ่อสดับแรงจ่องไอ้จ้ำสดับที่ยลถอดอลยลปิจารณาถอดังท่าอันออดกรอไอ้เตđây ảnh miên thế ảnh miên miệt bích ảnh miên đúng không? Bạn là xây để anh miên năng ạt côn là thoa nong khôn nên anh mình toàn miên bởi anh khai từ chiều mà nuốt trăm trâu là o môi tiết anh miên cướp và đạp đúng không? Trộm sầm bát của miên hay côn là thoa năng khôn khai giờ nuốt là o tiết của miên chẳng ở bốc khơi anh khoa tận năng người ta khai anh từ chiều không bên piel không bên steel khai khâu ấy tới đào thương bờ cọ luôn chọn plon ấy tới tới chiều mà nuốt chào mà xịt tật tê chẳng ấy ở bốc cho ngày anh khai chiều mà nuốt là o ta sẽ đạp thoa vô cho chất ở ri chia thla tập lọp tập tia vẫn lên tiền rồi phải anh cùng ở o côn là mong lên tiền rồi nè เรื่องนั้นเรื่องจ้องไอเนี่ยสดับท้อกิมีนระบาดจราจังดำใบโอตินจังให้บานเชียขมายืนมีนการปฏิบนคลาตุกมีนดาศลปะดาลบายดาลบำนั้นเวียนแมนตรำแต่สบายมายางเตะกิบมพ่อมโนกุมไปเชี่ยไอขมายนั้นไปแจมเอารงบอนไอขมายไปแจโจวัดตังปิโต้ไอวิสกอลไอขมายยืนทานโยมมันทาธรรมะได้ในปีขมิ้นลือตะวัดมินละเขาเนี่ยปลุกล้างบายหอยมันตอนนี้ตะก้อยมูลกับเตลบ่อเตลบ่อไอ้ตึกเด็กเนี่ยน้องจำเตลก็มินได้กัดเวียกัดเตากัดตรังตะโดยเฉพาะสกอลวัดตังปีโตไปให้ตะมือละเขาเล่นไอ้เมินสับลบเตโจบอลโจตินไอ้เจ้าทัวบอลจะมวยเย่จะมวยตาตังปีโตอ่ะเรื่องนั่งให้คือจะเรื่องบ่มพ่อพนุกรมไปเชียขมิ้นมวยได้เหตุนั่งให้บานจะโกนการในประเทศนะโกนน้องการศาสนาหน่อยมาไปแต่เวียนเอาจะมุ่ยประเทศน้าศาสนาหนุ่งเวียนแสบกบตามต้องไปฉลองตามจังบานโกนการในขมายตรัยตะการศาสนาขมายจังใดยี่ปีวิสาขายเนาะมาดองอนาถบรรณกะเศรษฐีจูลโกนแล้วจกใจยี่วิสาขายเนาะในปีโต้จิตตาบานพดำโกนนั้นเติบอายุประมุ่ยฉน้ำพดำท่าจาวจาวใส่บ่เจ้าเองเคยสามณะมนเมาสามณะอองมวยนุมนเมาเจ้าเองตื่นทวายกุมสามณะนงเตอร์สดับอวัดโลกเตอร์เจ้าเองนั่งคลายเตอร์เชียนเนี่ยมีนเนี่ยละอเชียงเกบมพอดสับแต่วิสาขาทัวตามแมนทัวตามปิจิตาเคยเปรียยมตื่นทวายกุมเปรียตั้งอายุประมุ่ยชนำนั่งประมุ่ยชนำโจมเปิลชนำตื่นทวายกุมเปรียกรุบแต่ตัวเปรี้ยวจอดดาวติดเช่นนะเคยเปรี้ยวเลยน้องอดเฮมจีฮะเต้แต่ตอนเลยจอดดาวไปจิ้มง่ายแต่ทวายกลุ่มโจลเตอร์สดับทอปองเชียทลาทวายครูนเชียวบาสิกาสำไรทอสาวตาตั้งปีอายุผมเปิดชนะมาเลยนะโยมมาคะนะตั้งปีเขมรเชสดับทอปีเขมรมาดมองปฏิบัติตามทอรอแต่ตัวเตียนดาวทอเตวดากรุบกลายตามไทยอาซาไทยอาซากาปีเฮ้ยกรุบแต่ตัวโปจีเอาวาดปีอปกปฏิบัติตามปีเอาวาดปีอปกติดวิสาขาคลายตะเชียงมหาเศรษฐีกุมภูเนี่ยเมียนสมัยเปรียวิสาขาจิตใสสะอาดดักเกหาถ้าปัญจิปกรลยานในจิตใสได้เมียนกำลังคลังเชียงเกติดจิตใสได้เมียนจัดละอเชียงเกติดหายสะอาดกว่าเชียงเกตรอบสมบัติกว่าเมียนจันเชียงเกตละใบชมพูตลอดสับไงเลิกองนาเตเลิกวิสาขามารโหดอันนั้นไงคือเมาปีไอเมาปีโยกลวนตะแสบกบจมูกนั่งอำเภอละอออำเภอละอนั่งไทยตะซามนุนั่งเอาไปเตยชีมนุละอ้ออายุแวงเต้นนั่งยมมารอยมาพายวิสาขานั่งบานตำนกบำรองไปใจบุญไปเคาะซองมุ่นเกย์ขนมกบฏศาสนาติด
ធ្វើកឋិនអីតាំងតែពីក្មេងមកទៀតគ្មានឃើញអាយុខ្លីអីឡើង120នោះដល់តែពេលនាងនឹងមានមិត្តភក្តិអាមិត្តភក្តិនឹងវាអត់នេះទៅទេអត់ចូលចិត្តធေါ်អាអត់ចូលចិត្តប៉ុនទេវិសាខាអ្នកធ្វើប៉ុនដឹងទៀតដឹងថាអញអ្នកធ្វើប៉ុនអញ្ចឹងអាចកើតជាមនុស្សកើតជាទេវតាប៉ុន្តែមិត្តភក្តិដែលគ្នាខំស្គាល់ឯងដែរនេះអត់មានសិលអត់មានទៀននៅខ្លួននឹងតែស្លាប់ទៅមុខទៅទៅប្រែតទៅនរកចោលទ្រព្យសម្បត្តិហើយបើអញ្ចឹងមានតែអោសទៀនមិត្តភក្តិឲ្យចេះធ្វើប៉ុនហើយមិត្តភក្តិហ្នឹងគេមកប៉ុនគេគ្មានមករធមករអាអីគេមករតវៃវងរតតុកនឹងឯងដល់ឥឡូវហើយគេរតុករវៃវងអ្ហ្មីក៏រទៅឲ្យតែបានមករួងប៉ុនបានណាឲ្យតែលឺធေါ်ខ្លះស្រាប់តែម៉ោងលោកទេសនាអញ្ចឹងទៅអញ្ជើញមិត្តភក្តិនាងវិសាខាមកចូលរួមស្ដាប់ពួកហ្នឹងគេមិនចូលចិត្តធေါ်ណាគេដាក់ម្ដបម្នាក់ម្ដបម្នាក់ធៀបជាកេះមកម៉ោងអង្គុយវៃវងក្លែមពីមុខព្រះហ្នឹងណាម៉ោងអង្គុយក្លែមហើយអញ្ចឹងទៅក្លែមលោកទេសទេទៅលោកទៅអញក្លែមតាអញទៅអើសបាយយាយតាដែលអង្គុយក្បែរក្បែរហ្នឹងមួយគេអង្កលចាញ់ពីរគេអង្កលចាញ់បីគេមិនស្ដីរោបួនគេខាត់ចាញ់ខ្លះគេខ្ទប់មុខខ្ទប់ជាមកគេមើលយូយូវាតែយកអន់ខ្លួនអង្គុយគាត់ថាអញវាមិនវាថោកមិនបានគេមិនមកអង្គុយចិត្តអញគេថោចាញ់វាអញអស់គេមិនស្ដីរោអញសោះហើយគេធ្វើមុខដូចខ្ពើមអញស្អប់អញគេអង្កលចាញ់យូយូនៅខ្លួនថាមកពីអាដបហ្នឹងអញថោកកដាចំណោមសោះមើលគេកដាចំណោមអាបើគេថាទៅលាក់លៀមឯណាមិនថាទេមកកដាចំណោមធ្វើឲ្យអញថោកតានាំគ្នាលបលបយកដបកវាត់ចោលអស់ទៅស្ដាប់ធေါ်ស្ដាប់អីគេងឯងដែរខ្ញុំវិសាខាក៏ចេះរត់ល្បិចដើម្បីមកជួយមិត្តភ័ក្ដិឲ្យចូលមកស្ដាប់ធေါ်អញ្ចឹងដែរព្រោះថាទោះបីអ្នកមានអ្នកក្រអ្នកល្អអាក្រក់ប្រពន្ធណាក៏ដោយគេមិនផុតពីស្លាប់ទេណាញោមថ្ងៃហ្នឹងមនុស្សប៉ុណ្ណឹងអ្នកណាមករោងហ្នឹងហើយអាត្មាហ៊ានទាយប្រហែលជា100ឆ្នាំតទៅមុខទៀតបើមានគេធ្វើប៉ុននៅក្នុងរោងសាលាហ្នឹងប្រហែលជាអត់មានមនុស្សមុខអញ្ចឹងទៀតទេមើលតែ100ឆ្នាំទៀតបើមានមនុស្សថ្មីអាទាំងអស់ហើយមនុស្សមកយើងមករោងនេះទាំងយោមទាំងអាត្មាហ្នឹងដូរអស់ហើយអាលាក្បាលបើគេមិនដុតខ្ទេចខ្ទីទេបើគេប្រមូលទុកមកពនុកដូចបាល់អញ្ចឹងណាញោមណាមើលទៅយើងហ្នឹងអនាគតទៅមើលទៅរឹងព្រឹសហ្នឹងឯងមើលទៅដូច្នេះអ្នកមានក៏ដោយអ្នកក្រក៏ដោយរាល់ថ្ងៃនេះរស់បាយមកកាផ្ះសម្រានមកលក់រងចាំមួយថ្ងៃស្លាប់ដូចតែគ្នាទេទីបំផុតរបស់ដែលយើងមានបានប្រមាណគង់ទៅចោលដូចតែគ្នាទេបើអញ្ចឹងបានព្រះអង្គឲ្យយើងខំធ្វើអំពើល្អបដាបដាទៅដើម្បីឲ្យកើតជាមនុស្សទៀតវិសាខាមិនត្រឹមអោសទាញតែមិត្តភក្តិទេញោមអាពុកក្មេកកំណាញ់ណាស់អត់ចេះធ្វើប៉ុនអត់ចេះធ្វើទានអីតលតសោះនិយាយពីកំណាញ់ហើយកំរិះមិនចេះធ្វើសិលទៀតហើយវិសាខាចង់អោសទាញអាពុកក្មេកហ្នឹងឲ្យចេះធ្វើប៉ុនឃើញលោកមកបិណ្ឌអាពុកក្មេកមិនដែលដាក់ចង្ហាន់លោកទេមិនដែលធ្វើប៉ុនមិនដែលដាក់ចង្ហាន់លោកទេអង្គុយហូបបាយតែម្នាក់ឯងហូបបាយចំមកលោកមកបិណ្ឌវិសាខាទៅឈរពាក់កដាលស្រែកប្រាប់លោកលោកកូនអើយអត់តន់ទេឪពុកខ្ញុំអាឡៃបរិភោគអាហារចាស់លោកកូនអើយនិមន្តទៅកន្លែងផ្សេងទៅខ្ញុំកណាអត់តន់ទេឪពុកខ្ញុំព្រះអង្គអាឡៃបរិភោគកែចាស់លោកកូនអើយនិមន្តទៅកន្លែងផ្សេងទៅឪពុកខ្ញុំព្រះអង្គអាឡៃបរិភោគអាហារចាស់ហើយនេះកំពុងកពំបាយផ្លប់ផ្លប់ឬទៅអាហារចាស់អាហារចាស់ខឹងហ្មងពីព្រោះអាហារថ្មីអាទៅចូលមិញដល់អាហារចាស់អាចេញមកវិញនងឯងអញ្ចឹងថាអញបរិភោគអាហារចាស់មានតែអានោះខឹងកូននឹងហ្មងហើយកូននឹងស្រែកស្រែកឲ្យឪឮហ្មងឪនឹងដឹងដេញវិសាខានោះទៅផ្ទះវិញកូននេះចង្រៃមើងងាយអញថាអញ្ចឹងវិសាខាថាកាលខ្ញុំមកនៅជាមួយតកូលពុកនឹងឪពុកខ្ញុំថាមុននឹងបដិញទៅឲ្យកដុំពីជំរះសិនបើមានរឿងអីឥឡូវមុននឹងបដិញខ្ញុំទៅផ្ទះឲ្យគេជំរះសិនទៅហើយកដុំពីមកជំរះកដុំពីមកសួរថាមើនាងម៉េចបានជានាងហ៊ានថាឪពុកបរិភោគអាហារចាស់គេចាស់អញ្ចឹងវិសាខាឆ្លើយថាខ្ញុំមិនមែនមើលងាយគាត់ទេអ្នកដែលមានទ្រព្យសម្បត្តិជាសេដ្ឋីជាអ្នកមានមកប៉ុណ្ណឹងអ្នកណាក៏គេចង់មានដែរមិនមែនគេសិតតែខ្ជិលទេគេធ្វើការតាំងពីព្រឹកកប់ប្រលប់ដូចតែគ្នាហ្នឹងប៉ុន្តែនិស័យវាអត់ខ្លាយជាមហាសេដ្ឋីដូចយើងអាហ្នឹងធ្វើម៉េចគ្នាវាមានប៉ុណ្ណឹងប៉ុណ្ណឹងហើយយើងនេះដែលមានទ្រព្យសម្បត្តិមានរបស់របរភោគៈយ៉ាងច្រើននឹងដោយសារបនចាស់របស់យើងហើយលោកឪពុករាល់ថ្ងៃនឹងហូបតាបនចាស់នឹងទេអត់មានតន់ធ្វើថ្មីទេតអស់អាចាស់នឹងអាថ្មីអត់មានទេណាព្រោះគាត់ហូបរាល់ថ្ងៃនឹងអាយើងបានជាមហាសេដ្ឋីនឹងដោយសារបនចាស់វាជួយគាត់ទៅហូបទ្រព្យសម្បត្តិនឹងបើហើយអត់មានកសាងបនថ្មីទេតែនឹងឯងដែលខ្ញុំថាបរិភោគតាអាហារចាស់គេចាស់នឹងគឺបរិភោគតាបនចាស់នឹងអត់ធ្វើបនថ្មីទេដោយច្រូតស្រូវមកអញ្ចឹងហូបតែស្រូវចាស់អត់គាត់ធ្វើស្រូវថ្មីតអស់អាចាស់នឹងអត់មានស្រូវអីច្រូតទៀតទេកដំពីថាអើត្រូវមែនតាបើអញ្ចឹងត្រូវមែនណាមិនបាច់ដេញឲ្យនាងទៅទេឪពុកនោះតបថាទេដេញឲ្យទៅកូននឹងវាមិនត្រូវទេវាមិនដែលមនុស្សស្រីអីយប់ប្រលប់ចុះដីអញ្ចឹងទេ
กสู้ทิศให้มัดบานชินเนียงโยปลบจอดใดพิศาคาทายึงจำเซนจำโกชราหน่อยดลโกยึงเวสมราโกนมายึงมันจอดเติมเมื่อใครไปจวนโกนสลับเติมมันอันตรายตรอบยึงกระดมปีแต่อาตรายทิศให้ไม่คอยดลทาตรายทิศให้พิศาคาทาบานจังจิมเรียจอบไปขยมป้องสมในจิมเรียบเลียนลูกกับปุกเติมเตียไว้ง่ายเสียตาปุกคอดแต่มองโกนน้อยโกนไอ้กมเตอร์โกนโกนไอ้กมเตอร์โกนไอ้ละอ่อนนะโกนไอ้กมเตอร์พิศาคาแต่ขยมเตอร์เตะขยมวิ่งไงขยมมันเนยจะมวยเตะตะโกนนี่อัดเจ็ดเฟือบอลนี่ขยมแต่เนยจะมวยอย่าปุกขยมวิ่งเจ็ดเฟือบอลเจ็ดเฟือเตียนรัวเนยได้สบายขยมอัดจังเนยจังไงปุกนั้นลือโกนจังรถกินจังบ่โกนไอ้โกนไอ้กมเตอร์โกนไอ้เนยจ้าอะไรบึกโกนไอ้ละอ่อนยังนั้นบึกโกนไอ้เตอร์ปุกสดายนะจังโกนไอ้จังเฟือบอลไอ้โกนไอ้เฟือนั้นจ้าปุกอัดคอได้เฟือบอลจ้าโกนวิสาขาลือจะเท้าบากได้อันเถื่อบอลน้าวยะตอนนี้มุนโลกไอ้วัดมุนไอ้ต้องอ้องมองต้องเปรียดเทียนหอมเอือปกน้องคอยเผยอ้อหายตรอบอันอย่างแต่ยังนี่หมอกหอมเอืออย่างนึงอ้อหายตรอบอันอันใช้มือเลยปุ๊บสามนั้นอันสอบปะดักเวียงนนบังไอ้ชุดอันเหมือนเช่นอันเหมือนเช่นแต่ตัวโลกอ้องนาที่เนื้อปูนใช่เกเรียบจึงหันทวายประซองเกเรียบจึงหันเกินดอทวายดอประปุ๊บเกินประซองก่อนอัดเช่นนี่ก่อนหนึ่งกุยดอลละปองตัวจิงฮันปะซองตัวจิงฮันชอบปองสำแดงท่อก่อนเหมือนบางเวียงโนนมาติดก่อนกุยตึ้งกุยสลับลือท่อลือปองสำแดงจึงอยู่ทั้งด้วยปรัวโยโจชัดจึงโยขัดมาจัดเวียงโนนได้แต่เชี่ยเกี่ยเวียงโนนสลับสลับอยู่ยุโยโจชัดเชี่ยทลาอันปิดดามเชี่ยมนุษย์ละเงิดละงงขมิ้นดังท่ออาเองติดติอันเลยปองสำแดงจังอันพลูใช่ปะแจโยโจชัดอ๋อปองไอปองแจมาทั่วมนุษย์มาเนี่ยนี่เอาสว่างเอาแจดังเอาโยชิเดทลาบางอย่างโดนครอบจันมอมองอยู่จันก็บามาถวายกรมเปรียถวายครูนเจียวบาสะตำรองจังวันทายีวิสาขาฉลาดนะตาปะเจจ่ายกับเจทั่วบ้านอันเลยใจนึกตัวปะเจโดนละปกไม่โดนมัดแผลติดโดยเช่นไอบานเชี่ยขนมทอปะหูยืนนั่งนะแมงกลละสูดลกทาอาเซวนาจะเปลี่ยนนั่งปณิตานั่งจะเซวนาโปเชียจะโปเชียในยนั่งเอตามแมงแกะละหมดตะมังกิธาเอาแซบกุบในบันดัดกับเอาแซบกุบเปลี่ยนเอาแซบกุบสอบบาร์ร์บันดัดโปเชียดอนเนี่ยได้เมียนจำแนกแจดังเมียนคนทอกู้กรุบโปเชียมนุษย์นั่งไอ้การแมงกอดดอมดอกกรมครัวซาดอกคลุนในขนมปลาไอ้นอวิ่งกิธาบาสันจะยื่นตัวแซบกุบจะมวยนั่งเนี่ยขั้นเนี่ยเข้าเนี่ยลุยเนี่ยเฉาะเนี่ยพลอนดาวนั่งมนุษย์ปีนให้นอนเอายืนวินนี่โดยเช่นนี้ก้นใช้ดาวจะมวยเนี่ยบอลเนี่ยซาเนี่ยตีนก้นนั่งคลายจะเนี่ยบอลได้ดาวจะมวยเนี่ยละอ้อก้นนั่งคลายจะเนี่ยละอ้อดาวจะมวยเนี่ยเรียนก้นนั่งคลายจะเนี่ยเรียนปัญหาบุญใจโยมแต่ดาวจะมวยเนี่ยเชิญเรียนเนี่ยขั้นเข้าลุยเฉาะพลอนไปเติร์ดเลยโดยเช่นนี้ทอแสบกุบจะเรื่องสำคัญจังบาลขนมปะหูนั่งปองสำแดงมนเกคือทอแสบกบตะแสบกบเนี่ยเคราะห์ตีนโกนชายตะเคราะห์ให้บาลเชื่อแกเอาแสบกบเนี่ยเจเนี่ยดังนั่งเกอโอ้ตีนหมาเอาไอ้ดาวพลอยละอโยมเย็ดปุถุบอระสัตย์ไอ้กาลบาลสดับทอทัวไอ้มนุษย์โดยจะรักกฉาญบะยืงนี่ยีปีมหาแน่นี่ยีปีองกุลีเมียลวันโยมเย็ดทลับเลื้อยสำลับมนุษย์สำลับมนุษย์ดอลปมบุญร้อยเก้าสับปมบุญเนี่ยเปรียบเปรียบโยงโยงเกะกิธาไอโรสำหรับมนุษย์บ้านมาเรียมไตมาปอนมะมาปอนเนี่ยขนมมาเนี่ยกัดมวยมะยอมมาทัวปลีกัมโบจีครูให้โคลนไอหนังคลังปากไก่พองแต่เชื่อเปรียบโยงโยงเกะตามปัดกิโยงโยงเอาไอเอาแต่สำหรับเกะดำไปเอาเกะสำหรับในองค์เลียมีนังตาปนมนุษย์นังเบคลังเกะสำหรับอดบานตีบอมพอดเข้ามาเรียมไตมวยโรกับไอนาสำหรับไอนามบ้านสำหรับมาได้โคลนไอเนี่ยโยมดังจะสำหรับมาได้โคลนไอติดได้กับปงแต่เงินงลคลังนั่งอ่ะเมียนไอ้นะเปรียมาช่วยตอนก่อนนะปองเยี่ยงมาตามพลื้อกันไล่ได้องกลีเมียนในประมาณเนี่ยตำนาเตอองกลีเมียนสำหรับจอต้องอ่ะเนี่ยจำโกจำกับใบเนี่ยแสดงจำกาเอาแต่ชุบองกลีเมียนสำหรับกัดยมเรียมใดปองเยี่ยงเตอเนี่ยสลกเนี่ยสลายเคยขอดถ้าปองกอมเตอพลื้อนงจอองกลีเมียนในนงแต่ปองเตอกิกับอะไรเว้ยกิสำหรับอะไรเว้ยปองท่าแต่ทากุดแต่รอองกลีเมียนน้องไอ้แต่ทากุดกับปงแต่จองชุบองกลีเมียนนั่งอ่ะดอลตาดอลกลายนึกองกลีเมียเคยปองสตูมารกับแมนสตูกับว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 ับกับอัดดอลกับอัดดอลซะเจ็ดตะข้อมันติดมันติดให้ปองไอชกสั้นสามนาชกปองท่าตาทากดชกไปองกลีเมียชกได้ตั้งตาทากดชกไปในตาองกลีเมียแต่มันตอนชกตาทากดชกไปองกลีเมียชกได้ตั้งกับวับวับในตามันดอลไอรุดรุดจองทะเลอันดาได้ปองขมิ้นรุดพองไอกับในก็มันดอลซะ
กับเตพัดมันติดมันติดจะตันแดนแดนเตมกไอ้เนี่ยรถลังตังเหาะตังไปดันกับมันดูมันแดนกับไปนาบะบะโดยกับเปรียองเลยเด้ดันเหมือนตอนซะถ้าตัดทากุดในสามัญถ้าชกสั้นปองตัดทากุดชกพ่ายอังกฤษมีอะไรตั้งตอนชกอังกฤษมีชกได้เต้เฮ้ยไปชกมาไม่ไปเจอเตมกจังสามัญไอ้นั่นยิงเหาะติดถ้าชกไปนาเตมกติดบ้านปองท่าตัดทากุดชกนั่งชกกับชกสำลับนะอังกฤษเมียมันตอนชกนั่งในตะกับในสำลับในตะจองปีนั่งมาดองยิงกับเกมมาดองกับยิงมาดองยิงไวเกมมาดองกับไวยิงในตะรองตกลงบ้านตะทากดชกอ้ายเปื่อปานาได้บ้านเปื่อกับสำลับอ้อนี่เวียคเมียนไปยาวไอ้ตีตีบมพอดกงแต่ยิงสลับตั้งอ้อแต่คนนี้แต่เวงเต้ไอ้นอกกรอนแต่ลึบโดยกิจจะมาสนอจังโดยกิจจะมามาโจลพญากระย่างนึกเคลื่อนเปลือกยีโดยทอนี่มาดอดพลื้อเต้นยังมองจังบอดาวกับวัดโจลขนมชิ้นหนึ่งมองกับมาเกลือบานเวงแต่เละอักแซงกำได้ดาวมาเรียมได้นั่งเจนอ้อทวายกลมเปรี้ยขยมปองคอจะสำลับเกดำใบโคลนคลังปากกายดำใบเชือเปียโยนยงโคลนไอ้รัวบานประมาณชั่นน้ำติดกงแต่สลับเกวันหยาดแดนจังเกก็จองรัวไอ้ก็จองรัวจังขยมปองเตยแต่ชกตามปองได้ดอกอักแซงนั่งกับวัดโจลบ่อาปะท้ายหอยนั่งลมเป็นดาวนั่งเตยขนมชิ้นหัวชื่อกับไอ้กับไอ้เรือโยมบานเวงกับไอ้สอกสลายทวายกลมปองเปลือยเต็งสมปองบูจับไปเป็นนองเตยปนาพอบนายยังไม่เตยบูห้อยบันเครื่องบานชิงหันเตยเตยบันภูมินาเชียมปะแก่ภูมิน้องแต่เกิดกบเป็นแต่ภูมิเกิดแต่มกม้อมมกสำหรับมนุษย์เกิดมันได้ชิงหันเกิดกบดำทมอเชียมปะแก่แต่เกิดในบ้านนองบ้านสักเจ็ดตู้ปุ๊บดังกับหอกล้วนนะอันสำหรับเกี่ยวจราจรนะมายุ่มเครื่องบานชิงหันเรายุ่มแต่เกิดจะใจชิงหันเราชันนั่นนัดละมาบูห้องเกิดได้มายุ่มจังเตยใจชิงหันอาจารย์เออมันไตรปนาหายแต่จังพญาล้วนมาสร้างปืนละอสับตะเมียนใส่มาเนี่ยฉลองทะเลอัดจังฉลองทะเลสำราญเขาอัดจังถ้าก็โยเรื่องนึงมาตูลเปรอะปองอันเนี่ยไอ้องกลีเมลบานจังฮันชันนะเป็นนี่ไอ้องกลีเมลไอ้ตะโซทอปตะลอดตะเอาอินเตตะทวีตะเอาอินเตปองอันเนี่ยไอ้ทวีตะได้จังถ้าองกลีเมลตะโซทวีตะเอาก็โยตะสาวเลือดใส่หนึ่งถ้าตะโซโกนสรวลมาวิ่งถ้าบานกินระบายถ้าองกลีเมลแรงสำหรับมนุษย์ช่วยมนุษย์วิ่งบานกินประกันจังฮันอัดชันวิ่งถ้าปนัดได้จังเลือกลางแต่เนี่ยเลือกลางเป็นเจ้าทัพเป็นยศในการสับทอนั่งตรองนะตรองท่านเนี่ยเบิกกรมตะบานปะทอมามันดังจิกับสำหรับออกประมาณเต้นนะโยมกันนะดอลบานปะทอมาทัวเอาเจ้ามาเนี่ยเนี่ยพญาครุ่นเล่สำหรับพนุษย์ดอยซาทอเห็นนะจังกลายปีบานสับทอพลือเต็นจังอ่ะให้เบิกปนาชายนอกวิญญาอภัยก็สลับโกนก็สลับอปุกก็สลับมาได้ก็สลับตรอบสมบัติอลิงตีบัมพอดยังหายทับตกจวนตกไปเตจีโดยมนุษย์วิกลจระกันโยมดาวเชียงอะไรอะเราเลยเสียเข่าเลยยัยอ้อยตีบัมพอดบานปะทอเตเชียบาลอยพลื้อสว่างตลอดมาวิ่งเมียนสเตเมียนสมาระใดมาวิ่งจีรถบุญมาวิ่งเบิกมันโยทอเตไปจารณาเตมนุษย์เตทวมเปื่อกระจังไงโยมจะนำมือมนุษย์ลดตักสำหรับครูนมนุษย์เล็บนำสำหรับครูนมนุษย์จองกอมนุษย์ไอมนุษย์ขังเกยตักกับเกยตักไวเกยตักบันเกยตักอ้อเมาปีมันโยทอเตด่างครูนจังบานโบราณหาแต่ขังข้อขังขาดขังโคตรมาไปไอ้มาไปอาเปลขังนั่งอดยอทอแต่ตุบหายแต่อดยอทอแต่ตุบขังข้อขังโคตรขังขาดขังมาช้ารถเตะเจ้าขังมาช้าเจ้าตะกัดสิงขังมาช้าบังสำหรับเกย์หายได้กุกลุนไอ้ยาได้โดยฉะนั้นอาขังมาช้าอดเมนทอตุบนั่งไอ้ทัวไอ้มนุษย์พลอดคลุนเชิญนะพอแต่ตุบโดยฉะนั้นเมียนเต็มเปื่ออะทออะก็ซอลวิโจมาเชิดชิดไปเธอยังรองตกกันนะคลังจังไปยังเมียนทอนะโยมไปจารณานักเขินใบแต่ลบมาทัวเปื่อละอวิ่งโดยยังตัวเจ้าอังกฤษเมียนนั่งเชิดดามจังไงโยมเมื่อไงได้อาใบแต่ลบมาโดยวิสาขาโดยในเนียงปะดาจานะได้ยังหาทางมนุษย์วิกลจะรักดาวซาออตรอบสมบัติออโกนออกปะได้ย่อไอ้นั่งนะตีบมพอดคลายมาชีมนุษย์เมียนสเตสมาได้เวงยี่ปีมาเนี่ยเตี้ยนอมาดองเนียงขจุตราเนียงขจุตรานั่งไอ้ขนองโกมโยมได้ขนองโกมนั่งเวกรรมเปียปิจิตมนเคยโลกโกมขนองโลกดาวบันบาดเอาบาดปีมกเตโกมขนองจังเตไอ้บาดในปีมกไอ้โกมเต้นโตรนโดยอดีตสัตว์กรุ๊ดดาวยังไอ้เนียงคำทัวร์ตำรับตามโลกเอาเกศเอาดาวเกศเอาเต้จะตะเลงทัวร์บาปเมืองเงยโลกเต้กำเปียม้าเกิดม้าโกมขนองปรามโรจีดให้ดาวตะเนียงนั่งทลอบเมียนปีจิตมนเนาะเมียนมัดแพะจิตใส่ใส่โดยคะแนนนั่งเกิดบัวจิตโดนจีจิตสามในไรให้เกิดสมรัยคนท้อปนักลุนไอ้มันพร้อมกรุบเกิดท่าเชียปะซองท่าจิตโดนจีท่าจิตสามในไรไอ้เต้ก็ท่านนั่งมัดแพะอันในตะไวสมาเราเปล่าในเปล่านุเป็นมัดแพะมาเล่นเตะให้จังตะเปล่าหอยกิจเรนเดกตรอได้เปล่าไอ้เวลขบังอดเมียนกากรุบดอลอับเปล่าเนี่ยเมียนคนท้อเชียงคลุนได้ความกากรุบกาจิตขยมปังเรเกิดปรามเราจีดได้อะไรนั่งในปังเรโลกจิมเตียวมันเนี่ยลูกชายทมมันเนี่ยเ
คลุนไอ้มันได้บานสะดับทอยลทอยมอยวิเชตเมนกับนัดเกงลอยเก๋เกเปรอเอาแต่เต็งไอ้ตะเกงลอยกันตกหลุดเกเต็งเอาแต่เต็งพกาบ่เอาปรามปอนตะเต็งตะบุญปอนในเกงมันมาปอนหรือก็เต็งตะใบปอนในเกงมันปีปอนเอาเกเอาแต่เต็งไอ้เกงยังไงทั้งอ๋อยัยปีปะแก้ทั้งอ่ะเต็งไอ้เกงลอยนั่งมองเต็งเกงลอยเต็งเกงลอยทั้งไงมวยเคยเกดาตะสะดับทอร้อนร้อนจะไว้ไปเอาจะเต็งพกาสู้ใครก็เต็งนาแกน้องยิ่งเธอสะดับทออันชงเราเคยที่แกเติร์สะดับทอสะดับทอน้องวิมินไปยาวใจทอน้องฮะยังขยมเธอเต็งพกาขยมเธอรอสะดับมาเพลิดจำเธอเต็งพกาแต่สะดับแกได้เมื่อทอนั่งไหมโจลมองกุยสะดับทอแกบ้านยุลโจลจัดโลกสำแดงยุลอปมาธาโตในอัตตเนียเตียนลู่จะระบอกแกเดลแกเหมือนบ้านเอาได้กายได้เวชาสมจำตกท่าเบยงยอระบอกแกเวียนเอาแต่ระบอกเกียได้ที่ยังยอมมาทัวร์ระบอกยังยังใจวีฮือฮาเมนปั่นยังชอบผมนอลเกย์ชอบจมเปียเกย์ตรึงแต่ซองเกย์วิ้งรอบรอบเลียนจิตรอบรอยจิตมาลอยการจิตขยมปังเรเกย์ก็มีนโรซีบานติงตัวเจ้าลุยตัววิ้งเพลิงเช็ดตัดลึกไอ้ลุยขาดบองหรือก็เก็บพลอนเก็บเฉาะจันเบาเกย์ละฮดได้สาการเพียงลุยเกย์นั่งยังลุยเกย์บานมาดองนั่งไอ้สบายนะปั่นตีบมพอดพอดตาปิจายอ่าระบอกลุยยังตัววิ้งซองตะเกวันซองรอรอชีดนะโยมกำเปียทุกคนนั่นเนี่ยลุยจะระบอกเกนั่งยังเบื่อระบอกนาเกมันบานเอาที่ยังกรมตะเคลียนไอ้นอนแต่ยังจอบเปะปอนรัตตะขยมเกไทยไม่รัตตะกรอไทยไม่ยี่เดียวใครเนี่ยเนี่ยลุยเกรอสียอดเมียนรัตตะกรอไทยมองบุญลุยจอมระบอกวัดระบอกซองเพียรจอบให้มาชีดเนี่ยกรอละเฮมละหามตัวละทั้งไงโจนได้แต่มองโยมให้บดอธนาลุยกายลุยชมาทิศการจอบแม่แต่ในนั่งรอสียอดกำนาแต่มองยังให้เนี่ยแต่ลุยนั่งบุษันจะโยลทอมันเต้นเลยเห็นลุยเนียงนั่งสนับยุยลเฮอันครอปนังขยมเกปนังมาปิโตอันลุยปิจิตนามอมตอนอ๋อแล้วอันลุยไทม์รอละไงเช่นนั่งยิ่งขยมเกประมาณเรียนจิตเตี้ยเต้เออันเลยลุยใช่เจนตลอดตัววิ่งเฉียดพลาดเฉยๆสนับทอนังบานสำไรดอสาวตาเจนตัววิ่งตึงปากาตองอ๋อลุยนั่งดาตัวเตี้ยวิ่งยิบมุกอันยิ่มพรำไพรบานปากาเฉยไว้ลังชงอลฮะไอปากาไอกูชันมาเลยหอยลุยเอาไปรอละไงได้หอยกูบานปากาชันจริงรอละไงเนียงน้องทารอละไงขยมเก่งขยมลุยไงนั่งขยมอ่อนลุยให้เจ้าไม่ก็ไงนั่งมกซ์ซะไงนั่งขยมมกซ์ซะมาไปขยมบานสดับถอจะวายตายี่ถอนั่งไม่เมื่อขยมจองสดับได้เอ๋ยสดับดักเกรขยมมันยมสำได้เอ๋ยหายแต่จองสดับดักเกรปกเอาจีบเอาโกนชนุลางเลือกเกรสำได้เอาจะวายสดับจะวายสดับถอจบก็นอมขณีเชียร์ทลาระซาสลปรำแรงลุยแรงขบอดแรงก็เหาะแรงเก่งแรงกับแรงลับแรงคงแรงไวประดกุดกระปองแรงประตองพเนจริงขณีตานายมนะสอกสบายละโหดรู้นักได้สอกสันเพียบจมูกขณีละโหดมาอันนั้นได้สายได้สาทอได้บุกอมดำเมียนทอหยาไปแค่นั้นนั่งลุยดองไงนาเต้เต้ไอจำนายในอาชีพตะสตรายช่างได้สำหรับอปกครุนเองโยโยเรจะสมบัติได้ก็หายได้มันลุกบอกมันลาวที่กรมตะบานพญาครุนโจรมรทอตอนก็ไม่มาชีวิตนู้รู้ในประกอบได้สิได้ตกลมบาดนะจังให้บานจีโยมกอดเมนประสาอัมพีคางดำบันมันนังท่าเอาอาธรรมานังอันเลือกทอนะเอาเขมงสดับบานยลโจรจัดพองแล้วธรรมจิตรนนักทอตนาได้ไปสำแดงเขมงสดับบานยลนั่งอ่ะเย่ปีเนียงเหมือนเนี้ยชั่วโมงเนียงเซรนีอายุผมใบตันดอกฉน้ำสะอาดโตสะอาดโยมสะอาดเชียงอาธมามาเรียนดองสะอาดนะรอบเรียนดองสะอาดเชียงอาธมารอบเรียนดองสะอาดเท่ากี่ปิงกับมอมตัวเตี้ยนะฮะดอลเป้สะอาดปั้นเต้เนียงนั่งจะเจริญรู้ท่ออาเหมือนสะดับฉบับเหมือนอ่านเยตาหามก็เหมือนสะดับปรับก็เหมือนแก่มันแปรเรื่องรู้แสดงเอายีแสดงเอาตาแสดงเอาอาจ้าแสดงเอาประซองมือเงยจ้าตุ้มมือเงยไม่เออสมกอตะครุนไอ้เจนติงตัวนึงไปเจนเลือประซองเลือดอาจ้าเลือดไม่เลือดเออเกินยีมันสับเฮเนียงในสะอาดแม่นต่อที่จะเจนติงอัดกระการมาอัดกระเรียนแบบไปในวัดปะทอแต่เนียมตำรอบครุนไอ้เต้กระแต่ปิดทัวไอ้นึงเจนมือเงยเกย์ทั้งไงมุ้ยจีทั้งไงสั่นยียีกอดมาจุ่มคะแนนจังทัวเพื่อจะเจ้ทัวจึงหันทัวบอลเต้นเนียงนั่งดาวมาวอดยายก็หาท่านนายเจ้าเอ้ยมานายเจ้าเรียบจอมเพศเจ้าเรียบจอมจึงหันประกันประซองเกยอบอนนายเจ้าสลับแต่ยายทาจังเนียงนั่งเงี่ยเมาสดายเอายายมาสปักมุกหรือมั้งไม่ยายจะน่ะปะปันนั่งเอาเนื้อเชื่อสามณะแต่เงาหล่อนั่งติดเมียนทานสัวทานปรุมทานขมเอาทานแปดเปรียสายนาเต้เมียนบอนเมียนบาปไอเต้จ้ากำเริบเปย์เจ้ายายโอ้ยแต่เชื่อใส่ปวดโลกซองปวดสามณะแต่เงาหล่อเมียนบอนเมียนติดไอเต้ก็แต่เชื่อสดายเอาเยเยมาสปักมกเยเยมดังทามัดเงี้ยใจมาไอ้ดังนอมกิเธอบ่นกิเตะไอ้สะดับตะหมอง
นะฮะมันหมอเต้เนียงเตยนาก็เตยเตยเนียงนั้งดาเชนปีวัดเป็นตะดอลเตะบ้านปีใบไงใจดอนชอลโกสลับเตยน่ะจังสมบัญเจทักเมงก็จะสลับได้นะโยมมันแมนตรำแต่จ่าได้ประมาณชนามจองกรอยนี่บดารอบกรุบแขกเตยจ่าแต่ดามสลับอัดชนะเมงเนี่ยรอบแต่งอวัยคเนียพองอักรุธนาจราจอพองไอพองนังตั้งจมงือพองนังคือเมงแต่ดามสลับเจริญเชียงจ่านะจังเมงก็แจ้สลับได้เบจ่าเมียนบอลคลาสสลับเตยการจิมโนเตปดาวันเบเมงสลับเตยเจริญนับบัตรตำแหน่งชังชังอะไรเนียงเนี่ยสลับแต่งเมงดอลลาร์สลับห้อยอัดบานการมอชีมนุยงได้ในซาตอนเมียนบอลไอพองเมียนอำเภอบาปมาดเป็นขลุ่นแต่การจีแปดหนึ่งปรีไรก็เจ้าขมเอาอยู่ไรนั่นก็ยกขมเอาตัวเจ้าหนึ่งเนียงการจีแปดนั่งเจตลูนหนึ่งได้นั่งลึดอ่ะได้ตู้เชียมกับรงซาสอบขมเอาหนึ่งลูนลึดจอลึดลังในน้องใบชะน้ำอยู่ใบชะน้ำบุญชะน้ำเนี่ยสกเนียงนั่งไอ้ตาตานั่งกดเพื่อละไอ้กับเชนเชียงไอ้ไอ้จังเตอร์บ่อบ่อสับประคำสนาใดก็ด่าเตะบ่อด่าลุ่ยหยบตรองหน้าก็ได้ตรองนังเตอร์ทั้งไงมุ้ยเตะตาตาเนี่ยสกเนียงบ่อเตะโจลขนมดองเปรย์ขมเอาหนังกัดตามนังเตอร์ก็ทั้งไงเล็กเนี่ยแต่นังก็นอนขณีเด็กสมระเปิลปลุบปลุบจ้าจ้าทำเมาขมเอาเจนดาวโรซีเนียงนังเจนดาวมอโรซีสะสอบกำรงขมเอาได้ก็ยอดเตะเจ้านังสับแต่เคยมกตาตานังสกอลสดแต่เนี่ยสกภูมิจมวยไอ้ปัญหาไอ้มือกอดเคยกอดมือไอ้หยอดเคยปลุกไอ้เหม็นมนุษย์ไอ้จีแปดจีอติสเมนกายมินรูปกายมันประกอบจีกำนัดปลังกาดนเลดใดนังได้ไอ้จังอันเธอมาเจ็ดดำใบดังก้นนี่มัดไอ้เคยภายในซะตาตาโนพิเนียกระยางเสร็จชาวเราทักขมอยลงขมอยลงคลาทับเปรี้ยคลาทับใบซาดนายไอ้จีขมอยเปรี้ยใบซาดจงลงปลายขยมเมนเต้เนียงนังหาตาขยมชโมเซรนีในสกปรกจะมวยตาได้ตาตาเมียนสกอได้เต้ตาตาน้องพี่เนี่ยปลื้ดเออนักเขยย้อยใจเสด็จนี่สลับเมาใบบุญชนะไหมหัวใจเองตะการเองนะทะลุตาขยมการในชีวมนุษย์ขยมเมียนเสกได้ประมาทอย่างคลั่งมือเงยยิ้มมือเงยตามือเงยจ้ามือเงยประซองมือเงยเมตตาใบดาขยมบานจอลโกสลับเมาตั้งใบเขมรมันบานตะการจีมนุเตขยมมาการจีกำนัดแปดเนตีนี่อดจำในยาฮาขยมลุนเล็ดตู้เชียมกำรงสะสอบมดลิมุเวตเนียนาลกตามันดังทั้งไงนาขยมบานตึกเตะเตมันดังทั้งไงนาขยมบานตะการจีมนุเวนเตลกตาสมพระดำตะปรับไม้ขยมกนาพองไม้ขยมปองพองไม้ขยมปรับไม้ขยมพองทักขยมนั่งกอบเมียกรมเกรกลายขยมเด็กนั่งบุญแสนกับปณะอ้อยแม่ขยมกายเมียนังเมาใบจีปีอ้อยมาจำนายทุกบอลตัวขยมพ้องมาจำนายตกไอ้กอดใจเวียจ่อลูกตาปรับแม่ขยมพ้องเบื่อแม่ขยมมันช่วยเตะตรอบนังมกแต่เจ้าขยมมันดังทั้งไงนะบานตลอดแต่การเจ็บหนูเป็นเตะลูกตาช่วยขยมพ้องยัยปนัยให้บัดสมเอาช่างตัววันเธอเคยมาเพลนให้ตาตาบัดสมเอาไรกราลกับเตะเรียบจอมมงพุยสำรานนันนงมาโยบเตอร์เฮ้ธรรมะจะแต่ก็จะสำรานลุได้นะอาธรรมะเบิกเคยปนัยเห็นยัยตอนปนัยให้มายกนี่ขมิ้นลุ่ยที่งูจำมือมาร้องไกรเมาตีดแต่เจ้บานยัยขณีตีดไอ้ดอลล่ะปนลำล้างตาตาต้องกับบ่อเตะโหหายเจนตามพลอยมาเปิลมาดอลเตะเนียงนั่งชกเตะหนึ่งมกเตะนั่งรถวังตาดอลขนมเตะหายยัยเนาะยัยโอ้ยยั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 ยเนาะกระปงตัดได้ชื่อยัยน้องงบล้างสั่งมังปังพวยเติมมาข้างข้างเติมมาข้างฮะฮะเอ๊ะทำไมชุบชุบชุบใจในชุบใจเซรนี่กนยายฮะชุบกนเชียงในหน้าชุบกนเชียงในหน้าเนียงในหน้าท่านเนียงกาจิจิแพร์ดมาปังไฮคลุนมาแพร์ดในขนมเปรย์ขมเอาจ้ะฮะเนียงประดามทำไมเนียงยายทำไมคลาเนียงทำเมียนเมียกอบบุญแซนกับฮับปะนะในกรมเกรไกลเนียงเด็กเอาเยยนังกายมาใบจิปีมาจำในทัวบอลในเนียงพองให้มาจำในตกใจเวจ้อเนียงทำเบอร์มันช่วยเนียงเต้มันดังไงหน้าบานเนียงมาการชิมมนุษย์เวงเต้ยัยนั่งลือแต่ปนังเตียนจบจิตจิตมัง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 ครมเกรนติ๊กตีอ๋อกายจ่อกายล้างเคยมีโกนมาแมนโยมาขบามีมังโกยมน่ะมังฉบามีมาได้มังโกยมทักโกนน้อยโกนโกนกาดมาชิมันนู่โกนจองมีนเตยให้โกนปรังโรซีเตยให้โกนคอมทัวร์กาเตยให้โกนจองมีนจองบานนั่งเวียปัจจิตเตยให้ปั่นแต่โกนอดเชื่อบอลซอเคยเตะตรอบสมบัติระบอระบอวิอดบัดแมนวินเนื้อแต่จิตตรอบมีเป็นแมนปั่นแต่โกนอดเมียนบอลซอโกนมันอาจายตรอบหนึ่งเตะบ่าโกนเมียนบอลคลาสนะโกนไอ้ใจตรอบสมบัตินั่งโกนไอ้มันตอนสลับเตะ
อะไรเคยทีก่อนจองเมียนแต่มาย่างคอมโรซีแต่มาย่างก่อนอัดเมียนเชื้อบอลซ้ออัดเทอร์บอลซ้อยังเมียนตรอบแต่มาย่างเวควาบอลนะดอลลาควาบอลเวทไรแต่สลับแต่จอตรอบจังอ่ะจังไปยังเมียนตรอบสมบัติหายโก้แต่เมียนบอลคละอ้อยบอลนั่งเวทโตรตรงชีวิตยังอ้อยรั้วดามใบชายวีตรอบนั่งหายดอลลาก่อนไอเมียนแต่ตรอบอัดเมียนบอลจังเคยไหมเคยแต่จอตรอบจังไหมแต่ตั้งขมิ้นบ้านยายนั่งกอดเทอร์บอลนั่งเตะอ้อยก่อนนั่งก่อนนั่งก็ตะตัวพอนั่งเตะตะการจิตเตวธิดาในขนมทานสัวนอสาวสมบัติเติบเตอไอ้มาได้ยังไงถ้าสาวสารพรำจำสารพรำใบสลับเตอก็ตะการขนมทานสัวได้เตอในสำนางอ่ะโยมบ้านตะการจิตเตวธิดาตั้งมาได้ตั้งก่อนสำนางคลังเมนเทนตรองทาเจ้าแม่หนูรู้นะโยมนะเบื่อแม่นั่งสลับเตอได้นั่งอัตรอบนั่งบ้านเตอเลินนานๆนั่งได้นงน้ำมองนั่งเขมรได้มาจากคอมโรซีเป็นบ้านใจบ้านเนี่ยดนตรีกระจายกันร้องยังสำนางได้บาดแม่ต้องเลยรู้ทั่วบ่อนเอาอีน่ะจังบานทานนั่งเรื่องสลับจังอ่ะว่ามันทาจ้ามันทาเขมรเองเต้เรื่องสลับนี่ปลุกแล้วเมื่อปฏิเกเลงสตรอปมือเนี่ยจังยังเมื่อชังสลับปลุกจังกูไอสไลด์ได้คอมโรซีมอมกนมตอนบานชายกรุบกรอนท้องสลับเตอร์ไอเงี้ยเนาะจังยังจังรู้ในเมื่อไปพบโลกนั่งไอบานยูเวนช่างไอเตอร์มกติดตอนละเมียนบอลช่วยไทยอาซาชีวิตเยอะนะโยมนะเบอร์ออดเมียนบอลช่วยเตอไอสลับปั้นนะเบอร์เมียนบอลช่วยอาสก์เมียนจึงเงื่อนนุ่งแนวคลาสไปออดชื่อได้ต้องด้วยบอลก็ช่วยจังได้นะอันเงี้ยสลับไปแค่นั้นสบายจังจะได้รวมนังกานามัยกาไทยอาซานังให้ได้ประปุทธากรรมออยเมียนเสกได้ประมาทเนาะคือกรรมออยถวยไปให้โดยเช่นนะสลบเสกใดมากาได้ยืงสักซาปะทอสดับปะทอนี่เวียมันแม่นจีเรื่องท่าจ่ากำรลให้ก็มันแม่นท่าจีทอสดับแต่มนุษย์จ่าเต้เขมงก็ใจสดับเนจ่าก็ใจสดับเขมงก็สลับจ่าก็สลับเขมงก็ชื่อจ่าก็ชื่อมาละหายระบบนาได้เตรศักษาเตรเรียนสดเอาใจดังเตรเรียนปิดเขมงอย่างเฮาจนก้าจำจ่าสดับแรงจำติดนะเรียนทอต้องเรียนอดปากไก่เต้เรียนปิดเขมงต้องปากไก่จริงให้ปปุตโลกสำแดงทอเอาเกศดับเชียร์ทลาจังตือเกโจจัดสดับตั้งจ่าตั้งเขมงตั้งเนมเมินมันไตรสิทธิ์ไทยกับฮับปะได้กิเชียร์ทลาทเวบอนเนรโรซีกับโรซีตือตัวเตียนตือตามสมาชีเวะมันกับฮอชอฟลอนบอกปราเนตโดตีตีโรตามสมาชีเวะสอบฉบับกูโรตือเฉลี่ยเปลบานเวบอนปะดาปะดาตือสิทธิ์ไทยไอเนี่ยเมียนไอพิสมัยแพร่กิทเวนจังตั้งอ๋อสับตาโนนนะใส่ไทยมวยเนาะปกไก่จะเจ๊อันเถื่อนเต้บวกเมียนบอลก็สอดอะไรเต้อันมันเชื่อเต้ปะได้ก้นเนี่ยก็มาเถื่อนบอลเถื่อนเตียนเอ้ปุ่นเนี่ยสำแดงทอทาเถื่อนบอลเถื่อนเตียนนั้งน่ะบานบอลบานก็สอดอันในซองใส่น้องตามปัดเกย์เชลโรซีเด้กิจจะได้บอกเต้ก้มเถื่อนบอลไอ้ปะได้ก้นนะทาตรอบสมบัตินั้งเห็นนะยังจะติดใจเตียนเถื่อนบอลไอ้อ้อมาเตาะโดยทนายมาเตาะพนักกงตาอ้อยังก็มาเถื่อนบอลดอลละครนไอ้ปัดได้ก้นมันเอาทเวบอนมันเตอทเวซัลมันเตอทเวเตียนอันนั้นนะใส่ไทยนั้นลุยกอบกับนบตกปรามกะไลดอยโยธาเบจิตเคยอันการจีมนุวิ่งแม้นอันกายตรอบอันม้าอันทเวเนี่ยเมียนติดอะไรละอันจะมาทเวบอนเถิดจังเตอดอลละเปกอดชื่อทงบนเจ็ดสลับเมียนตรอบไอ้นามาช่วยบ้านเมียนก้นไอ้นามาช่วยบ้านโยมกอดสลับเตอเตอเต้ดอยสาอดบอนกอดตึกการขนมกำนัดเนี่ยดาวสมเตียนเกี้ยวดอลละครนำมาโจลขนมตีเนี่ยสมเตียนเกนังปุ่นเนี่ยสมเตียนมากรมนังเมียนขณีมาปอนเนี่ยดาวสมดาวเรือเอ็ดใจกายสำราไม่ก็รออดบานเลยจะชงอทำไม่ก็มนุษย์ยังจังไรมาเลยมากรมนังรอไอแดงบ้านซอยมาเลยชายเราเมื่อเมียนนาจังไรเด็กขนมนังทราบกิโรโรคนใส่เมียนตีปุ่นเด็กขนมนังกิบใบใจจอลางจอลางกิโรคนใส่เมียนตีปุ่นกิปดันใส่นังจันอยู่ปดันมันไอหนังจันใส่เมียนตีปุ่นนังแทระซาปุ่นนังดาวใบปีเกมาเจตไปเรือนี่เรือนู่นเฮาเตอร์ซอมเกคลายคลานจำปุ่นรอฮอดดอลกรบแคบประสบมาโดนอาศัยไทยนังเกิดมาพนัยตะเชี่ยจะมอกมอกมอดเรียบคอกลายเนี่ยต่างอ้อพนัยเวทข้างนอกจะมอกเวทมาข้างในมอดเวทข้างนอกได้เชิงแวงคลายแวงคลายเจ็ดมนเจสิไทยปนัดดอยซากว่าบอลสลับจอตรอบมาเกิดจีเนี่ยสมเตียนเกนไอกรอลหามไม่ได้ยังไม่กันนะวิบวับกับนาจังให้ดอลลาร์เปย์แม่นั่งเช็ดสลายย้อนจำโกนนั่งเลือกใบบอมธนาธนอมรอโฮดดอลลาร์โกนนั่งเช็ดดาวบ้านไม้สมเกลันบ้านไม้ปรองตันนั่งสลับไปเลือกใบมาดอมด่าเลือดใดโกนถ้าโกนไอ้คนไอ้เนื้อเตี้ยสลับตั้งแม่ตั้งโกนนั่งคนไอ้เตื้อถ้าคนไอ้เตื้อใครจะรู้เบื่อคนไอ้เนื้อหมกก็สลับไปไม้รอเลยบ้านตกไอ้ไม้สลับแต่ไอ้เจ้าคนไอ้เตื้อถ้าต่สมเกตุโกนใครจะรู้โกนนั่งบ้านใบมาดอมดาวถ้าขมิ้นคอขมิ้นอายขมิ้นพุยขมิ้นกระเตลขมิ้นขนอยขมิ้นมงขมิ้นแตกขมิ้นสบายยบตรองนะเด็กตรองนั่งยมไงคลาบานมาดอมไงคลาออดจะเตอร์โกนขมิ้นโต้ยังดาวเติมปั่มเปิกปั่มเปิกได้กิสมาดาและจะได้เป็นเตอร์ดอลละเคลียนคลังไปเตอร์เรือกายอาจรวมโดยกลายจุกซีบายกลายกิเลียงจานเจ้าเลยนั่งเตอร์เรืออาบายกิเป็นกตีนังโฮโดยใครจังให้ยังอันนัดสำลังมือขมิ้นนั่งไม่กลัวเมาปีน่ากลัวกลมซอดมาไล่ออดบายโฮมออดบายให้ถ้าเอาแต่เมียนเขาอาเสียเขาอาออดตีดอาจจะบอกออดขาเอาแต่เมียนกระเตลขนอยพวยมงอันนั่งออดตีด
จะอดกับเตี้ยขนมเพื่อมึงเอาแต่เป็นเตี้ยเตี้ยอดเตี้ยอ่ะได้ก็อดเตี้ยเฮ้ยก็กำซอดมาเลยมาปีน่ะทำมาปีเสร็จไทยจิตมนเอาตะลังปั่นแต่ดอยซาอดเมียนบานฝึกบอลในเคยเตะเคยสลับมาหมอกก้าวจีเนียกรอนจังอ่ะกอดเจตดาดาดาเต้ยงมดอลเตี้ยกอดจิตมนแมนดอลเตี้ยกอดจิตมนกอดในจำจิตลือสำลังมือคลองเตี้ยเตี้ยต้องดูเตี้ยอันดาวโจลพลุดดาวโจลเต้ยมาจากเตี้ยน้องคือโกนกอดเกมียนแบบปนเต้เกมียนโกนตัวตระยาใจกอดเนาะวิเคยมนุษย์จมลายโจลพเตียน้องอาใจเขมเขมน้องวิคลาดวิยมยมปกเวียใจมาฮะเนี่ยบุ๋มเรามาปีน้าเนี่ยเนี่ยนี่มาปีน้ามาสมเตียนไอ้ฮะไอ้ปกอันประดามมาถ่าเรื่องเถื่อบอลเถื่อเตียนเขมียนบอลเขมนาในซองไอ้กลมเอาเตียนไววิโอบอเจ้าเนี่ยบุ๋มเรากิจใจมาไวปังสลบตั้งหามจังรัดโอ้กรึตะดอนมกเตียบอกพิงจะเลิกกำโนสมรามนานาไวนานาปกโคลนไอ้ซ้อเนี่ยรอตรอบสมบัติเถื่อเตียปันนานในอะไรแบบปกสลับตะบัดการจีเนียสมเตียนมาสมอ่ะตรอบคลุนไอ้นั่งเกมมันเอาให้กี่ไวโอบอจาวตีดยังไม่เคยไหนนั่งมาไปไอ้อาไปชี้อัดตายสลับทอไปบัดบังจังอ่ะจังให้คนไวโอบอจาวไล่บ้านปองยิงมาดอลกันไล่หนึ่งปองมาดอลบันบาดจมวยเปรียนนอนหายเปรียนนอนท่านนอนเคยกูมาโนเตะอันนอนตะเคยปองท่านนอนหายมูลสไรมามูลสไรนั่งเกจันมาดอลเกมันได้เจ๊กรุบประซองกรุบเปรียไอ้เตะเกจันมาดอลแล้วปองสัวท่ามูลสไรน่ะไอ้สควอลกูมานั่งเตะอะไรสควอลเลยนี่กูมานั่งกับปกไอ้เนี่ยจับจีดเมาเนี่ยลูกอันนอนเซทไทยจ้ะเฮ้ยอัดเชื่อเถอะอัดเชื่อเถอะแม่นเอ้ขยมมาการทอกเตี๊ยบจังเตะเอ้ขยมเปรียมาโยตะทันเลือบอะไรเอ้ขยมเชื่อเปรียพรุ่มเปรียพรุ่มมาโยเอ้ขยมตะทันเลือบอะไรอัดมีมาการจังเตะองทันแน่มูลสไรนั่งอันนอนเซทไทยปกน่ะไอ้ปัดให้กอดกอบกับน็อปตกปรำกันไรเนาะน่ะไอ้ไปให้เจมันดังเตะนั่งไอ้น่ะลือแต่กับน็อปเฮ้ยแม่นก็ไอ้เจ้าอัดเห็นปากไก่เคยแบบเรียงตีตือปรองเชือปองถ้าเบอร์ไหนจองดังโยกกมานั่งตึงงูตึกอ่อยสะอาดไปจกใบแฉดนั่งดาปรับกับน็อปดังอะไรนั่งไอ้นั่นลือตะจังตึงเลือกปีกับโนสำรามจิลุตึกเลี้ยงไอ้สะอาดพลังให้ก้อยไปจกใบตัวละแฉดอันนั้นใส่ไทยนั่งเป็ดแฉดใบก้อยก้อยรอนนักดาดาได้ชงอลปรับใดนั่งเกลี่ยตะบานมีมาเปียงจังเตอร์ตื่นมากลายทิศกายบานเมียมาเพียงทิศตื่นก็ตื่นกับนอบกัดปรามกลายกายบานต่างอ้อพะเอลมนุษย์มาติกรองซาบไทยรบปอนเนี่ยมาเมือเกมมาเมือเป็นนั่งเกมเมากันอาจารย์มาเมือดำใบไอ้ดำใบปัจจัยฉบับธาตุมนุษย์ยังสลับตื่นปัจจัยการวิญญาณในอดเกธาฉบับจิตการวิญญาณห้อยปลุกโลกเศรษฐีการวิญญาณฉบับนะตรองกัดเอาเกกายกับนอบบานต่างปรามกลายกัดดังกลายกับนอบกัดติดจังมนุษย์ได้มันเชื่อศาสนาเป็นน้องบอลกรึกมาโจลศาสนาพระพุทธมองยมเนี่ยศาสนาเปรียมศาสนาโดยตีอันใดจะไทยโดยตีรถมาโจลศาสนาพระพุทธโดยสาเคยพอตังใช่ปะโจลศาสนาพระพุทธโจลมาสดับทอพระองค์มองบานมนุษย์มอชานพระองค์สำแดงทอไอสดับพระองค์สำแดงทำไมพระองค์สำแดงทำปตามมัทเทตนะมัทเทเตเปียโลบิหันจะเตอัตตาให้อัตนาวนัทเทกตาปตากตาธนันเตถ้าจนเปียห่วงให้กันตุกันเต็งตรอบอันเมียนระบบอันเมียนกับปณิติบัมพอดในอาคลุนมวยยืนนั่งอะยังไทยอาสาอดกงพองกงแต่เพลิงแช่กงกันดอดเจ้าเลยนะโยมเจ้าอาจจะบอกใครครวนประมาณเทียนนมินไทยนาบ้านจู่ยังบ้านในมารยาใครเต้บาเจลีเวียเอาถ้วยบ้านสกัดสกดอกครวนสำนางไอ้ไอ้เบอร์มันแช่ชนายเวียบ้านสกดอกครวนติดยังสลับเจ้าเวียได้นังไอ้โดยชนายหายเมียนแต่เพลย์คอมซ้อมบอลซ้อมกุนซ้อมอันในซ้อมกับซอลได้ตื่นรู้ในบ้านสกสบายสลับเต้บ้านการจีบมนุษย์เตปดาดอยสาบอลระบอยยังสลับเต้ยังการกลายบอลเนนซ้อมบอลนั่งเกสดับทอกิโยโจจัดเนคลาเชียทลาสดับสำหรับทอซาตาสักเตียนาเคียลอนอันนอนอาศัยไทยเห็นนั่งปกโกนนั่งปีเนี่ยนั่งยมกุยเธอแต่มกเล่นลองอันลกเตะขึ้นปลัวพองสดับมันโยลพองขึ้นปลัวพองดับอัดโยลอัดปลัวอัดโยลเองแต่เกสดับทอโยลเองการตอนเปรียดดอลปีชีดอัดเจสดับทอเมาปีมันแดนซอมมุปะในไซในกาสดับแล้วโยมยันซ้อมมาซ้อมไปคอมเมนต์เตยหายก็มาการตอนไปหาเจสดับทอนะโยมนะซ้อมในอุปนิสัยในการสดับองนาติก็ได้ก็จะสดับเตยทัวยังยุลทออาจังได้เลือกลางเรื่องอันนั้นนะเศรษฐีมวยนั้งเชี่ยสัญญามวยปรับทายยังต้องออกคะแนนนั้งมันดังถัดสลับเตยตะการเชี่ยใส่เตยเบอร์นานาเมียนบอนการเชี่ยมนุษย์เตยปดาเบอร์นานาเมียนบาปนั้งอาเตยเชี่ยเนี่ยกรอลมบ่าด้วยเตยเชี่ยกำนัดทัดเดชานในจังเตยนะโยมยัยปีเนี่ยการเตยปดาจังมวยโมกเลียนเคยเนี่ยการเตวดามาภัยปรามเนี่ยโดยคณิเทงสาสาระโมกเลียนชงอลก็สู้ท่านแน่มันเนี่ยเตวทิดาแตงมาภัยปรามรูปให้การมาจิตเตวทิดาเมียนรูปชอมลมปอสะอาดเมียนตรอบสมบัติจิตตบจังชงอลทางการในชีมนุษย์ทั่วบนไอได้
เทวทิดาตั้งน้องปราบท่าปองอ้อยขยมปองการในจีมนุษย์นั่งจีเนี่ยกรอตั้งอ้อตะขณีนั่งปนักขยมปองช่วยขณีนะเธอบอลไอซามกีขณีละโฮดเนี่ยปองอ่ะขยมปองเธอจึงหันประกันโลกเธอบอลน่ะยัยนี่จันพลายเชื่อมวยยัยนี่จันนมมวยยัยนี่จันนักกามาบัดยัยนี่จันตะลงมาดมยัยนู้จันนมมาดมยัยนี่จันสักนาดมวยกระเตยขยมปองมาพยายามเนี่ยนั่งแต่เธอบอลไอรีขณีช่วยขณีตั้งอ้อซามกีขณีละโฮดบ้านจีปุ่ยยังมาการจีเทวดานั่งเมาตั้งอ้อขณีได้ไอ้บุปยังตะการชีมนุษย์เตยตั้งอ้อขณีได้ฉันบานจะยังเธอบอลไอ้ยังตายแต่หายขณีปราบขณีเมาฉันไอ้ยมนะก็มาเกี่ยวกับชีมนุษย์เตยปดาล้อนไอ้เชิงบนกับตัวมวยแต่มันไอ้ไอ้ฉันนะฉันบานชีเปรอะไรบดนั่งมูกเลียนไอ้โยเรื่องนั่งมณีเตียนปราบโยมเนี่ยเรื่องเตยแวติดามาพยายามรูปแต่การจีเตยแวติดาดาวการเธอบอลสามเมื่อกี้โดยังเธอฉันมันทานนามวยชีมาจ่าเตยติดมันเนี่ยติดมันเนี่ยรวมขณีการจีกรรมวิธีบอลน้องเอาชีวิตยังทลายทลาน้องไอ้เตยปดาไทยอาซาคาเปียสลันโจจัดอันนัดยังรู้เรียนเมียนชีวิตบานแว้งสอกสบายระหดนะยมนะโดยชนะสมตึกสอลพอลบอลในบานดอลปปการายจนขมอยมุนขมอยกรอยมรอยจวนมาปอนชัวมาปอนตำรวจตาตัวใหญ่ตัวตาเลียใหญ่เลียได้บักใบใจทานตะโลคางมกหายเนาะโดนตามากองจักใจเสาเฮเตียอีเปย์เกลกองเสาอันอันอัมซัมขมอยมุนขมอยกรอยมรอยจวนมาปอนจิตวิทย์กำนันตะการตีนะสมเตวดาอานโมตเนียกสอลพอลบอลนังพองให้เตียงเนียรีรอกให้เนี่ยตั้งนู่ไอมาตัวกสอลพอลบอลเสาสมบัติตบตามเสกใดปัฒนาไอจำในคางปกุลเจ้าองมาจากครุปปองสมประสกเพียบละอ้อมเมนเตเมนปัญญาพลือธารุจะตกไอจำในโยมเนี่ยตั้งอ้อตั้งเนี่ยจูจัดจูใจควอลควายขนมกรรมวิธีบอลเย็นจำนี้ดักเย่ดักตาดักอาชาดักประซองอันตรากุมขนมกรรมวิธีบอลนี่ระหดดอลบานสำหรับจูใจสมเตวดาไทยสากาเปียโยมตั้งอ้อคเนียเมนเตเมนปัญญาธารปฏิตื่นตีกลายนาเตวดาไทยสากาเปียรอดตัวเตียนกับเมนบานกาดกาเวลกุมแต่เจ้าแต่ชมสมบัติรับรองกับมอยสควอลครอกับมอยสควอลลมบะกับมอยสควอลตอกยากับมอยสควอลเวทเนียกับเปรียกับซอดปลอดปราณในเรียกจะจอดบองโอนโกนใจกับมอยจะลำเพลย์เตอร์ในรูปแปดเดรชานาโซรกายอับใบบุญลอยสมการชีมนุษย์เทพดามนุษย์เทพดามเมนปัญญาปลื้มทลารู้จะตกโดยสิกรัยปัฒนาโยมเย็นเมนปมนองปอนปองปัฒนายังน่าอ้อยสำไรโดยสิกรัยปัฒนาการสำแดงสนมทจอบเอวังไปไหม